ค้าหลายเนาะ ทันมื้อนี้ 50 จ้ะ 50 เริ่มต้นราคาเท่าไหร่ก่อน ฮะ เริ่มต้นราคาเท่าไหร่ครับ 50 บาททุกองค์ครับ 50 บาท ไม่ต้องเริ่มต้นเลยครับ ขาย 50 ทุกองค์เลย งานพระธาตุของเรานี่เริ่มต้นราคาตั้งแต่ 50 บาท อันนี้จัดอยู่ที่ 50 บาทครับ แต่ทำให้มันดูดีขึ้นเฉย ๆ ได้มาทางไหนท่านตัวนี้ ฮะ ได้มาทางไหนตัวนี้ อันนี้ผมเหมาเขามามื้อวันอาทิตย์นี่ โอ้ เหมามาแต่ไสท่าน ไปบ้านหนองญาติ บ้านหนองญาติ บ้านหนองญาติ พระเช่าเหมามาจากหิ้งบ่ พระที่บ้านเขามาขาย พระหยังอันนี้ชื่อเพิ่นรู้จักอยู่บ่ บ่เลย แต่ว่ามันเก่าอย่างเดียว แต่ว่ามันเก่าเนาะ ครับ นี่ตะกรุดหยังอันนี้ วัดใดนี่ อาจารย์ประกรณ์คนนี้ โอ้ คนตะกรุดอาจารย์ประกรณ์หน่อยเนาะ วัดถ้ำผาแด่นเนี่ย เริ่มต้น 50 บาทเอง สวยทุกองค์เนาะท่านเนาะ ครับ สวยทุกองค์ 50 บาทจ้ะ 50 บาท เริ่มต้นราคา 50 บาท ราคาเดียวเสียวทุกองค์ ว่าหยังชินราชบ่ ชินราชบ่ท่านนี่ ครับ งานตลาดพระมื้อนี้คนหลายเด้อ ตลาดพระเตางอย อำเภอเตางอย พี่น้องใครอยากซื้อพระก็มาได้นะ วันพุธจะมีคนมาซื้อพระหลายนะ บริเวณตลาดพระเตางอยนี่ ปานคำประสงค์พามาเบิ่งตลาดพระเด้ ตลาดพระเตางอยนี่คนมาหลายเด้ ต้นฉบับเด้ ตลาดพระเพิ่น พระเหรียญรุ่นใดมีหมด ทุกวันพุธพี่น้องสิมีคนมาขายพระหลายเด้ ตลาดพระเตางอย อำเภอเตางอยเด้ ร้านเพิ่นก็แม่ขนมใหญ่ในทางไปพระภูกลาง อันนี้เหรียญหยังก่อนท่าน ไม่รู้ครับ เหรียญรัชกาลเท่าไหร่ตัวนี้ ใส่หมวก คนเป็นหลายมื้อเนาะ ฝนตกเนาะท่านเนาะ ครับ ปกติคนสิหลายเด้